안녕하세요. 오늘은 많은 분들이 사랑해주시는 애플 매직 키보드 화이트 기본 모델을 소개해 드릴게요. 어떤 매력이 있는지 궁금하시죠? 먼저 디자인부터 살펴보면 깔끔한 화이트 색상의 슬림한 두께가 시선을 사로잡아요. USB-C 타입으로 충전도 간편하고 맥북이나 아이패드와 연결해서 쓰기 정말 좋답니다. 타이핑감도 부드럽고 조용해서 오래 사용해도 편안하고요. 특히 맥이나 비전 프로와 함께라면 생산성이 훨씬 높아질 거예요. 배터리도 오래가서 자주 충전할 필요가 없다는 점도 빼놓을 수 없는 장점이죠. 이 키보드는 세련된 디자인과 휴대성, 맥 아이패드와의 뛰어난 호환성, 편안하고 정숙한 타이핑 경험, 그리고 긴 배터리 수명을 자랑한답니다. 타이핑감이 정말 부드럽고 조용하며 맥북, 아이패드와 연결도 간편해요. 슬림한 디자인 덕분에 휴대하기도 좋고요. 실제로 아이패드 에어에 연결해서 사용하시는 분은 마치 맥북을 쓰는 듯한 느낌을 받았다고 하는데요. 키 간격도 적당하고 키감도 좋아서 오타가 많이 줄었다고 합니다. 특히 휴대성이 뛰어나 카페나 도서관에서도 간편하게 들고 다니며 작업할 수 있다는 점을 마음에 들어 하셨어요. USB-C 타입 충전도 편리하고 배터리가 오래가서 충전 걱정 없이 며칠 동안 사용할 수 있었다고 하네요. 맥북 에어와 함께 사용하려고 구매하신 분도 계신데요. 디자인은 말할 것도 없이 예쁘고 키감도 만족스럽다고 합니다. 타이핑할 때 소음이 적어서 조용한 곳에서도 부담 없이 사용할 수 있다는 점이 좋았다고 해요. 아이패드와 연결해서 사용해보니 마치 노트북을 쓰는 것처럼 편리했다고 합니다. 다만 한글 각인이 없는 점은 조금 아쉬웠지만 사용하다 보니 익숙해져서 전반적으로 만족스러운 구매였다고 하네요.